各位电視機頭前的觀眾朋友，大家好，歡迎大家準時收看福起來咧。我係鍾意看阿權妹，大家就對阿權妹親好食東西，韓國人咩親好食傳統的客家料理，啊，就像我按用嘅都會時尚女性，我一下啲台北，我一下30歲，我就當時所會想到，我啲苗栗食到嘅一道傳統嘅客家菜，我就傾講，會等到我可能30年過後，可能等到我60歲以後，我會食唔到鹹菜冇。故說按用嘅傳統嘅農產品，我來繼續延續，我繼續有人做，繼續有人種，就係輕鬆有嘅一件事情。今日嘅節目當中，我同大家來分享嘅也太過好，哇！佢係從長年轉到自家嘅家鄉，同埋鄉鄉啊，苗栗觀光人，韓國佢開始來做農事，韓國做也傳統嘅客家嘅鹹菜泡菜，同大家來分享，細細嘅嘅來分享，我由黃坤生大哥分享。大家好，我係黃坤生，今日真歡喜來到嚟呢客家電視台來分享我嘅鹹菜泡菜。好，歡迎黃大哥來到節目當中。我看見黃大哥按言道按後生嘅，就當上去來問咯，一下啲公幹，還有啲嘅做鹹菜嘅也條可能要種，也係要做嘅也條人，也條店嘅也條商家，也條頭家。你係算係清後生嘅冇？算後生的一批嘅，對，因為一下吼，慢慢的人來因小都做完嘅，因為缺工嘛，嗰個出份缺，有啲個後生嘅，佢唔可以做一行事。係，因為我可能啲台北人就買唔到真件青菜體，就像我韓式啲烏卡食到嘅嗰種鹹菜嘅味是，嗰種我就清講，係講。真件30年過後，我就千人會食唔到嘛。嗰種我真件懂感車，有人行啲嘅做嘢行勢，因為真件真辛苦。啊，唔過其實黃大哥咩唔係一開始就係啲嘅做，唔係啲嘅工種，唔係啲嘅做鹹菜。其實你頭位咩有其他條路從冇？係啊，我做清久嘅條路就係賣牛肉麵，總共賣17年嘅麵。啊，嗰樣時就一期間啊發生當多嘅食安風暴嘛，比如講毒澱粉啊、地溝油啊等等，嗰樣時，按不條就會想講，做嘛一下食品會變得安尼情形，做嘛安尼為嗰個不無良廠商唯利是圖，就所以想哦，迄咪講我自家做出一個大家吃到好嘅產品，健康無含一啲化學添加物嘅東西。來貢獻自家一份心力安尼，啊，嗰樣是老人家也老誒，啊，就想講轉去也有好手輕照顧老人家，其實吼，與老人家都身邊都在脾氣啊，係人生真幸福嘅一件事情，就是安尼由來當轉去講接觸到，哦，講講嘅鹹菜也係地方嘅。啊，你嘅爸爸媽媽咩冇種鹹菜，冇種芥菜也得，冇做鹹菜也得。冇。我下做行業做嘅，我自家搬路出家，自家來做嘅，因為一般人應該真都冇下自家家鄉，可能會去開一間，可能再個開一間牛肉麵店，又係個開一間咖啡店，乜嘅很漂亮文青咖啡店。啊，唔過泰國冇空用咯，你再去上去來做種芥菜，然後上去來做一條東西。其實一開始沒係啊，我們覺得這個行業老人係八竿子打不着的東西，所以講媽媽們也很愛多個人，都知道反應，因為都很愛人，冇想到一下竟然從事這樣的行業，就一個很奇怪的因緣。啊，包括當初我一接觸到人就知道，哇，要當像啊使命一樣誒，係啊，這一個人生的價值。哦，一接觸到就講，我非得把它傳承下去不可，所以也不用當反對，硬硬頭皮就做下去嘅。韓國因為唔咩不卡要做安樣嘅工作，故所你係自家研究，從冇用辦來做鹹菜。哦，一開始還係愛問老人家啊，地方過有做過一些同行啊，啊，有啲人一好。
哎，每记记啊，同人讲，专一张修正都七家的因为公馆真对。嘅动多人啲嘅做。嘿，但是吼，我们13年都10本书啊，特啥的方式无共用，会含迄个琴歌吼，比较适合七家做的方式，因为13年设备环境无共用。嘿，条件咩无共用，可能用嘅基菜咩无共用，因为菜就有动多种品种嘛，比如讲像顺丰嘅头，青酱嘅基菜啊，只有成头摘嘅，错冇？只有成样摘来，对，也做人公馆哈，也板包型的基菜。板包型的基菜。啊，有咧基菜佢包心水也心地肚啊，佢要规粒要包起来。嘿。啊，下啊着卤咸菜啊，着吼较无适合。哦。因为佢啊卤水做唔得，当脚都进入嗰个咸菜地肚去。对对对。古时候會用按用板包型嘅，佢一邊會散開來嘅。嘿，一種佢較也要較長，但是佢唔可以包實。哦，地肚會打開來就錯嘅。對人加工嘅來講吼，人家就做滷鹹菜啊，就較方便，佢較腳滷落去。韓國也邊下度，像嗌做青口色菜嘅也邊，啊嗌做青口色按用嘅，所以嗌唔啲佢按到板包型嘅基菜啊，唔過嗌根本嘅好唔會嘅啦，嗌口色咧嗰種鹹菜係用板包型嘅菜。係啊，順豐嗰邊係咩有一條，嗰條就係無共用嘅，錯冇？佢啊一邊感覺就無按太皮按多。嗰條做人都好容易講肉架，就是講肉架嘛。哦，當到肉較盤。哦。客家做人都椒鴨咩？椒鴨咩？係就鴨咩椒椒，係老人較無共用，客家話都椒鴨咩？好唔好嘢？所以啊，兩種人都有種。哦，啊兩種都做得做鹹菜。係基菜品種全部做嚟做鹹菜，啊可能做樣嘅用途，啊我喺度做主要就做鹹菜。泡菜，所以我吃到有兩種品種，較適合有兩種。哦，都做得拿來做就錯嘅。係啊。啊，不過其實啲頭前大嘴過嘅時間有講到，其實泰國佢種嘅面積、種嘅田動法、動態，佢同日本2-3年根本就講唔起啦，就做唔起啦。故說苗栗有一項當特別嘅條路，就係你愛種乜嘅東西嘅時間，就會有一群阿姨啊、阿婆啊，家頭就會聽數來老人做事，你咩有請按用條路嘅阿姨阿婆來做事，錯冇？有啊，當下就無限個嘅啊，就吼，當然就係婆婆媽媽阿婆，但是當下心度講，佢係我心目中的12金釵，漂亮的姐姐嘿，我就意業哦，當唱書哦，喺目前聽到都本配人唱。我覺得我很百退休咗都不考，我也可以去當12金釵。係啊，佢係我最喜歡的那姐姐們哈，安來就做。包括種菜開始鬆土，做迄培土，啊，嗰個剁菜、滷菜，佢係就有限，就冇嚟老外睇數，所以講較好笑，對我當種靠西冇會食飯嘅，他們是我的衣食父母。哎，真件東西要因為搶靠起家根本就種唔起啦，你差唔多有種結法嚟嘅田。啊，一下差唔多當年都種2甲人。2甲人，按用100種基菜要種差唔多幾多條？有算過冇？差唔多，像今年差唔多要8萬條。8萬條，8萬條。係啊。阿妹愛8萬條嘅東南想想有幾大片，嗰時候難怪愛有搶按用嘅12金釵，來到田都紅田樹，俺以前啲片咧客家天所播嘅其他嘅節目當中，以前沒有看過12金釵，可能就會同一片人有冇？愛大家去田樹按用，因為愛港中也就會親啲片，公共就會動到人啲嘅港中啊。係啊，做全部手工，種啊一條條嘅種，講其他就做久嘅，叫做熟手工，唔是人下下看的，唔是人去教。對，當到包括要就種菜、滷菜嘅知識，每個都姐姐因同我講嘅。哇！咩要問佢咩同人講。雖然佢咩滷鹹菜，但是佢做過嘅邊係是咧行下到啊。看到是都都邊行下到，哇！嗰時經驗傳承當重要喎。啊，家到除咗種鹹菜，係唔係種基菜以外，其實沒有種其他東西，錯冇？農事也就全部家到都。農事佢也就因為。
毕竟伊是姐姐，所以有的会跳硬调的吼，或者跳潮流的，他们就较无办法。比如讲啊，总跳的，总跳的，长跳的，伊也就要来天数同下搭界啊，对，那当多事情伊要来天数安尼。哇，也真件说是你也下当时有看到的一种条路的，顺势的，加用今日同大家来分享一下。再讲转到来也芥菜咸菜，其实像安样嘅芥菜咸菜，加到啲个种嘅时间，系唔系拄好会拄到做风采嘅也得季节？嘿哟，前几年呢无风采就唔到地嘅，哇塞，竟然嘅风采10月嘅行来吼，佢台风人将中啊落。佢连我去看到，刚才吓到呢。佢芥菜吼，离地他们很远，就剩下一条那个细根拉着毛本跟台风有团体。哇！所以今年的芥菜，包括我的一开始将中啊哈，又堵到台风进来，像布苗就布才3000两条。哇！那15000多颗就等于1/5呢。对。那100人去布啊哈，布比中行较难。就发动到成本去，但是米都人的书生。还没下去种啊！跳慢做布又做唔得，我提唔到，太少条差跳唔到。哦，原来係安尼。可能要靠點身法。真嘅，哇！今日同大家來分享呀，雖然大家清好食嘅呀鹹菜呀泡菜，唔過真嘅愛用同辛苦嘅過程當中嚟留意種出來、做出來，還有咁多故事愛同大家來分享。先休息一下，等下再個陣來。好，歡迎大家又轉到福喜來咧，我係趙永權阿權妹。今日嘅節目當中同大家來分享苗栗公幹呀，種呀芥菜做哋來做鹹菜、老泡菜。家下有講到種芥菜，其實非常嘅冇簡單。啊，竟然有拄好按度嘅風采哦，全部就有多少嘅有影響到。韓國除咗呀甜食以外，呀從咩係一件挺現實嘅事情，因為芥菜係嘛嘅芥菜按到10字花科，就同嘅白菜啊、玻璃菜啊。花菜全部共用，從誒鐵道啊，差唔多睇過同大家講一下。芥菜吼，清強呢就體產嘅。哦，體產咩咯？體產咩？學嘅學名都斜紋葉稻蟲。斜紋葉稻蟲呀，很多體產咩係嘛？客家話很多體產咩，講嘅就是按部頭會搶到用，按部頭說出來的生芽菜。其實台灣佢冇防治到哈，菜苗就變剪團體咧，幾條就剪體咧。所以呀，體產嘅防治當重要。我還有一個十字花科鐵有嘅黃條葉棗。好嘅名嘅客家話都跳蚤菇誒。跳蚤菇誒。佢會硬表，比跳蚤較大條，但是佢會跳，所以那個跳蚤菇誒，佢特別會留個蟲誒，咩留葉被吃的一孔孔誒。哦。像苗一樣誒，就像樣誒，溜一孔孔誒。對，很真實。所以佢當算細細條嘅蘑菇都，一下冇看到就會食到安尼。哦。啊，個幼蟲佢都耐啲度。佢要起佢根。哦。佢變成蟲都天然行業來講都生也咩，所以它對十字花科的危害是動態。是動態。那一開始種啊唔低。以為種按現在個蟲唔會造成多大的，因為多大的危害。所以種落去按太條啊，但都國家沒按太條嘅。就完全嘅老要查當道，所以個防治當中，還有咧就係文白蝶幼蟲，客家話個搶蟲誒。搶蟲誒，嘿，青島誒。搶蟲誒都世界上死咗很多港。哦，所以人家就種芥菜要三種蟲誒吼，係最大的危害。嘅下按用嘅來，盡量來防佢下掉。哦，以下將來就有用嘅費洛蒙，就是吸引它公的去降低它的族群，減少它交尾的機會，對，叫族群就冇擴大。啊，個跳蚤菇嘅有個粘板。哦，有藍色粘板，也有黃色粘板，它佢會吸引佢跳落去就變嚴多誒。啊，一下我就沒有用抑菌農法，啊，像我就用黑薑菌。
做得老嘅害虫变得像，其实比感染过后会变得像僵尸一样诶。哦。所以就啱老冬虫夏草是跟医师差唔多，佢比感染只要嗰條蟲啊就會消退。好神奇哦！佢消退只有佢身上的孢子沒會感染到其他蟲嘅，吼，都讓佢採源，吼，等於輕用一個物理嘅方式反友善的方式來種，即對人嘅環境健康嘅，吼，環境健康就作物就健康，那做出來東西才會清好，那麼好誒，所以我就輕用安尼。自然愛替嘅方式，好好嘅照顧人嘅土地嘅就會回饋醬嘅菜，本來就做嘅菜，又好食又空間嘅菜。故說對啊，青頭前對種就開始請用心來照顧佢，佢就行卡唔是講做了，來同大家來分享一下。呀，芥菜愛做到鹹菜、泡菜，呀，規個過程因為芥頭一開始都係芥菜，啊唔過愛做得做按多種無樣樣嘅變化，睇過同大家講一下呀，製作嘅過程。好，首先一開始就嗌到菜蔬前，農夫要嚟檢驗。哦，我先檢驗。係，要千種要檢驗無過做唔得，剁出嚟做嘅鹹菜。哦，要天點就一天都通過。人家就真係辦法保證講啊，公館生產出來嘅鹹菜係健康嘅，係有農夫啊，就有檢驗保證嘅。哎呀，就開始剁出來剁，將佢哋上去當車，唔到我後尾就團體咧。啊，本唔係講佢冷嘅話，就會冷嘅綿綿。然後變到天空曬熱熱，安尼動作都微調。哦，就從茶蕎樣而微調。係，佢曬樣樣嘅啦，嗬，然後再轉來個包，嗰個開始加工，做鹹菜加增滿冷麵體。哦。誒，冷嘅了個別安尼嗬，然後就全部含喺做肉絲嘅方式，用腳冷。用腳冷。係，啊，做埋用腳冷咧，去留個纖維冷團體，後面冷別開咧，安尼滷水就較強熱氣，安尼個鹹菜就會滷到啦。誒，要滷到佢才唔會出風啊。正常嘅菜唔係。鹽冇氣量下班就會出風咧，啊鹽咧主要佢講吼脫水殺青防腐，對，有按用嘅作用。韓國我用腳去冷嘅頭擺就會知道，用腳冷，哎呦，一些些有一些些定營養，啊唔過也係冇共用，怎麼？哦，我喺度全部用嗆嘅水喉桶去冷。哦。我們講也都香港講，我污染啊，出來這是我不允許的事情。一天到中來的。準備好嘅嗆嘅，嘅種都有奶。哦。啊，伊迄有奶嘅話，嘅奶嘅地方就會污染到嘅菜，嘅菜滷出來就會有點糊。所以我用嗆嘅水喉桶，按用去冷鹹菜。對，有傳統嘅古法係有加用意嘅。啊，我就差唔多真如冷好嘅呢，但我會用重物呀咩，台灣也沒用太殺菇來炸。哎呀，桶嘅十分太，我就用加一隻桶嚟炸嘅蛋糕。哦。蛋糕乾水。哦，按用就有一個重物了。重物體炸下去哈，水要有浸過嘅菜咁做的。哦。係冇乜壞嘅。係。因為人家係屬於厭氧發酵，佢冇接觸到氧氣，冇就會壞嘅。係。不過我用現代的工具做傳統的客家特色的產物啊！係，古時候按用炸彈，滷差唔多幾久會變到按用做啲包裝嘅鹹菜。像一安尼，叫咩包裝來嚇，即係叫一張嘢。一張嘢，按用標一張嘢。我哋係咪有啲太房轉西房嘅動作？哦。係。太房轉西房呢，就是講。第一，人他把包裝架也唔是按太痛，嗰個佢出來會腐毒咩？嗰芥子油，轉風嘅時間會排太多水。哦。人個腐水比少，參太多甘甜。哦。嗰個差唔多，人家就按嚟做生熱過後啊，嚇，因為太肉嘅生熱看甜食。人要做泡菜，就是拿鹹菜拿出來洗過水。哦，洗過水。哦。因為佢他把有一系列。奶沙呀嘛，洗過水嘅，然後拿去甜烘曬。再過曬，所以這個是第一型產品已經出來了。再過洗過，再過曬過，就會繼續來變做泡菜。泡菜，佢
你看咸菜的颜色，老人泡菜的颜色，佢差到哪？你睇西高伊其實會變呢？金黃，佢把人家講泡菜五色，有人家講很像很正常，但是很公館的都是黃金。哦，黃金福菜。做乜嘅公館咧出來做的係黃金福菜呢？哦，人哋咩做古法咩？你頭要有曬，將來就多個曬個正面。反面，上面，我们一天要变300哦，全部都有晒到哦。你睇冇晒到的地方，佢就強，那邊就色水，佢就唔會變得金黃色。金黃誒，哦。佢一定要曬過全身的日光浴，要有曬頭，個水分要多一天的早塗，這樣做得撲起來。係，韓國愛看下下公館啲嘅曬鹹菜、曬泡菜啊，伊底下都會貼動到嘅乜嘅禾杆來炒嘅。佢將來就去個田方拿嘅禾杆，啊佢當幾下隻作用，佢隔絕田方的奶。啊，因為禾杆就動槍力咩？隔絕田方的奶，嗰個佢有空間可以通風。佢就像吸管咁樣。佢較通風，唔會曬到一般的風奶去搭電的，它底下是不通風的，對。按呢，它的脫水率會較高。哦，唔是曬很久。挨到都田方做細也唔會灼灼。哦。我按呢曬出來的泡菜哈，哇，一陣站個上嘅都田方人家視察過去咗田下來乜東西愛上。哦，而家香港人就感覺有披到嗰種田都烘啲嘅曬泡菜嘅美食嘅，嘿，故說一貴嘅過程全部就係捱湯起來係清複雜、清麻煩呐，係安用冇？但是我做同工啊，這樣子一接觸到，俺就知道雖然辛苦，但是都做干咩想啦，做東辛苦，我想要落注中發明乜東西用來做東西，但是買到錢噶又想講，哎呀，落注中傳個安好嘅東西唔愛，都得賺到錢。對啊，所以個田方做個心情，然後買到錢的心情，買到錢那種。包括客人回饋說，哦，你的東西好吃，你的福菜好吃，那種成就感，就是2種不一樣的心情。對，但是辛苦係辛苦，啊，唔過種出來嘅東西咩係真有成就感嘅，韓國做出來又韓卡無窮用，嘅泰國係咪同大家分享一下？係講按用嘅泡菜，按拿來炒來食，按用板炒，咁會清好食。係，像按泡菜哈，按拿來食，按泡溫水。一般買轉去，唔做一般洗剔，洗剔可能水多嘅，人哋切，全部切好來。所以捏糟嘅，然後水一般，然後一般包起來，啊，弄成扁平狀。啊，扁平狀的意思就係講，人行一擺推平，較好推平，唔好攰攰咧。啊，不用冷凍啊？係，要冷凍。哦。因為人家冇加防腐劑嘅，唔用冷藏，佢會上拍。上拍是還好，是正確的，因為它那個菌都是好菌都是白色的。啊，唔係上無色的就壞體咧，做唔得咧。哦，古時候嘅洗好嘅一般愛先不用冷凍。冇色體的先不用冷凍，莫講哎呦老公幹嘛呀？因為不用就壞體咧，因為冇不用防腐劑，佢會壞。啊，就拿來水釀糟了之後，乾炒。乾炒，撈水分炒到。不用油冇？唔是。哦，乾炒，哦，早嘅炒。包括鹹菜咩香料？好，細槍嘅切好嘅就先乾炒，撈水分炒比香水分炒，但是冇調太多哦，乾炒細火嘅炒。炒比香味出來嘅，然後就看炒長菜也好，做湯也好。cái香味係冇同樣嘅。哦，啲嘢好。有一個小撇步。哦，我以前炒過撈水分炒嘅，啊，還有當到內容，我同大家來分享先，休息一下，等下再個進來。
好，欢迎大家又真到福起來咧，我係總一權阿權妹，今日嘅節目當中同大家來小記也沒有啲公幹哦，有啲嘅中介菜做鹹菜泡菜嘅，韓國唔單槍案嚟啊，黃太哥其實還有啲嘅種鳳爪哦，一鳳爪其實就係公幹清油推表先嘅呀農產品，錯冇？錯過，因為前結吼，唯一有種植。那鳳爪嘅地方，嘿，我上門講我台北嘅同學，台北讀書讀到嘅同學，我講一日就啲鳳爪本單上到樣板冇，一家都唔啲呢，唔啲鳳爪嘅長長嘅，尤其是咧斑鳳色嘅嗰種樣嘅，家都看都唔使看過，啊，不過對於我來講，對某啲公關人來講，就係給他規則，就聽說會食到鳳爪嘅鮮果，家都頭擺還忙食看過按樣鳳爪嘅鮮果。我咩時候發生安尼事情？之前我都拖延做事，拿上去人家講，拿檳榔不買這種嘛。檳榔。佢本來當好講，一同人買檳榔，下尾啲都是裝鳳爪，一沙發一包。冇啦，我冇食檳榔，冇拿不買啦。其實一種安尼另類行銷方式。冇聽錯真嘅，有機會呢。我講真嘅，我想到有 idea 清楚。對啊。對，嗰時一沙一盒又唔是發條多錢。中電路，對，嗰時很快，也可能又係一個新的一個包裝方式，真係來好好上看啦。哦，也鳳爪真係公幹青葱一個提示，啊，唔過做乜嘅全台灣就像公幹一樣，就蔬菜有大量啲嘅種鳳爪咯。人家天氣氣候嗬，人家公幹主要就是沙比鄉、福基村、福盛村，面積較大量，頭擺也三村喺河川地，所以佢家帶喺沙帶嘅，佢排水良好。鳳爪天佢喺淺根性嘅，它夾緊喺橫嘅方面上嘅，所以佢冇搶到水，個內容唔冇搶成，嗰個利水。也做天嘅夾變做利水嘅條件。天意人家海量海嘅海水，經過人傳農軍灌溉人規則嘅公幹平原，嘅水富含石灰質，嘅礦物質當多。那就沒有利水嘅特色。對，水個奶又好。第三，24條都雪霸。佢垂下來嘅風，雪霸山嘛垂下停定好東西嘅風下來，所以應該係通風。安布條又有到開吹來嘅東風、涼風，所以佢散熱也強。通風嘅話，佢病蟲害就少。它就造成嘅也係鳳爪獨特的得天獨厚的種植環境。哇！所以當到我原思想講，還沒拿出來做，但是佢種唔起啊。嘅冇產量啊，對，種唔出來。對。其實除咗奶油啊，也到天氣環境當中有以外，其實甜食咩當中有。啊，不過有陣時人就會讀到極端氣候，比如講種風災啊，又係講落太水啊，啊樣對鳳爪嘅傷害咩動態錯冇？鳳爪嘅清強吼，就兩個時期，第一係開花時節，開花時節就拄到梅雨而來嘅時節，梅雨新嘅咧，係建議咧，因為佢長時風又太嘛，跟有年就老花老香槍啊，包括個鳳爪子像米粒比米粒較大嘅時節，就全部老脫咧，冇做黃脫咧，天個先高一關。天氣關就採樹嘅時節，都拄到颱風時節。一天颱風。佢要採樹嘅時節，就人家先得差唔多7月半到8月半。未落120就會提早建議嚟結束。因為佢會白體會裂過。哇，佢好明顯像打一個叉叉一樣誒。像嘢哈，佢啊仲係種T6年㗎，拄到個煙花颱風。都還記得你記仇哦。我當然啦，我種T6年香港也擺活動啊，中間當年冇賺錢，今年本來按揭賺錢嘅，擺咧呀，一開始嗰陣個煙花颱風又來，連落3月3日。哎呦，當天哦。一般落雨哈，像我哋長長嘅佢唔會別睇，因為佢猛上，較風嘅就會別睇。個別都別一片天嘅，唔會像係別到4、2、3。我今日一天我看到同個ฝุ่體咧，我半夜唔上一天吼。哇！因為前幾年咧嘅付出很多，像講今年尤其啲費事嘅，不用會
较有销量本来，唔会讲中途赚钱。啊，但是赌端会不会我们慢慢的调试过了之后，我们也释怀了，冇恩用啊，也做些甜食，也做人港甜嘢，营养的地方嘅。人家讲欢喜做干嘛就赌多就赌多的，唔好多了，夹开放起来。哇，继续变啊呢。我觉得这个讲起来真简单，啊，不过真正读到按用几年的个心血，全部就冇摕的嗰种感觉，还有含做得有按用嘅心情来面对嘅，真正知道也是多么简单的一件事情，非常皮肤。也冇。其实我头摆要转行，规则个冇买牛肉面来做，我没想讲人定胜天，我那人家同我讲嘛，我看天色买。其实那时候我是人家讲嗤之以鼻的，我就想讲我一定有办法战胜，但是都给他来讲哈，我们要有敬天的心情，要感恩老天的恩赐。有时候年冬较好，我们就丰收一点，生活会过得好一点。迄整年拄到安尼在海个我就是较穷欠条的，日的还要过，生意呢还要过，家庭没有享。就会变得较谦卑啦，唔好按忙嘅。也知道哇，泰国会感谢天啊，就会感谢泰国，因为伊还坚持做一件事情。本泰家做得有呀好幸福，好做得做得食到安样好食的东西，真嘅非常的无简单。啊，可能泰家对个风俗啊，可能有印象的，较占用到的，那本买得到的，可能会吃到较泰粒。啊，唔过今日泰国带来个风俗安样丢丢粒，很可爱，迷你的。啊，唔过也做人公馆的风俗，错冇？嘿，差唔多就按泰粒的听听。人公馆的风俗，其实特有的品种叫做鸡心枣。顾名思义，叫做像鸡心样的安泰粒。所以佢拍照过后，一天会行较细粒。但是可能咧风俗，一套风俗哈，个颜色一天都按你深浅不一。做嘛深浅不一？有糖分的地方就会较有。唔迄买到规粒要安尼当鲜叶的哈，佮用药剂处理过的哦。我注意哦，我注意。对，佮个买皮要安尼揪，安尼揪就甜眼怎么安尼啊？冇可能讲变干呢，含夹皮含薄安尼。含当买了嘛，佮安尼做唔得咯，因为线都人公馆的风俗，所以个风俗馆呢，佮佢批起来。哎呦，风俗米汤，莫批到哎呀硫磺的米汤。哦，有硫磺就是熏硫味的，味道做防腐。但是公馆的风俗唔爱加一条东西。种热晒然后烘干，无添加乜嘢东西，健康。包括伊行个种植的方式，要用当到抑菌也着去防止也着虫害，帮下树头较杂。农会也提讲啊，农民团体全部都去研究，怎样个本野环境较好，做出来作物好，就味道本大家食到健康的食品。我们错，尤其大家拿要风俗冻汁拿来炖补，像也下甜食下寒的，就会拿来炖补啊，也得煲中药啊，也得。啊，唔过我做冻汁煮到一点问题，我风俗按用冰落去以后，我想讲，也风俗，我米线用冇落到我嘅汤底度喏，用冇煮开喏，迄个爱来去煎体也很用办喏。今日福去卡拉 OK 来唱呀，泰国同大家来分享一下，所以按用办煮风俗，家己米线怎会冰出来喏？吼，伊个小撇步啦哈，伊办迄讲唔迄讲熬到粉，先去籽哈，去籽过后，那煮汤也好，泡茶也好，那先蒸锅。因为风俗馆底度早，蒸锅的时间本水分落去，底度就会酒洗。啊，酒洗。酒洗之后，冰个糖烘，煮鸡汤啊，冰落去，鸡胗会释放出来，煎开来哦。一天都煎开来，加个米怎么开夹是煮完酒，规包个就个香味就出来啊。先蒸锅，但是我冇蒸锅早哇，煮半点钟，煮1点钟都。我讲一买风俗馆，其实唔咩呢，就一个小撇步。尤其人泡茶噶，唔系要整个倒啊去
全面都出来咧。原来是安尼，我就想讲，大家讲凤爪用做来泡茶嘅，就见泡就泡，一箱无米西共用。原来是安尼，故说今日嘅同新闻感谢王太哥同大家来分享，一條當到大家唔知嘅事情。故說阿強妹妹當感謝有王太哥繼續啲嘅做也安辛苦嘅事情，本來做得食到好勢咧，鹹菜泡菜韓國鳳爪。什麼王太哥今日來到節目當中，謝謝。謝謝阿強媽，千歡喜來到客家電視台。分享下一百再過來啊！好啊。為什麼電視機頭前觀眾朋友嘅時間休息一下，等下強下來做運動哦。大家知道有節目好看冇啊？我記得啦，我來福喜來嘅面書傾站，韓國客家電視台嘅 YouTube 頻道，咪記得我來傾站聽嘅韓國影片嘅連結啦，記得我分享出去哦。